పాప క్షమాపణకై ప్రార్థన. ప్రభు, నీవు క్షమాకరుడవు కనుక నన్ను అనుగ్రహింపుము. మిక్కిలి నెనరుగలవాడవు కనుక నా పాపములను తుడిచివేయుము. నా దోషముల నుండి నన్ను పూర్తిగా కడిగివేయుము. నా తప్పిదముల నుండి నన్ను శుద్ధి చేయుము. నా అపరాధములు నాకు తెలియను. నేనెల్లప్పుడూ నా తప్పులు జప్తికి తెచ్చుకునే యుందును. నీకే ద్రోహంగా నేను పాపం చేసి తిని, నీవు దుష్కార్యములుగా గణించు పనులను చేసితివి. నీవు నాకు తీర్పు చెప్పుట న్యాయమే, నన్ను దోషినిగా నిర్ణయించుట సబమే. నేను పుట్టినప్పటి నుండి పాపాత్ముడని, మా అమ్మ కడుపు పడినప్పటి నుండి హింతకుడని. నీవు చిత్తశుద్ధిని కోరువాడవు. నా మనసును నీ జ్ఞానంతో నింపుము. హిపోపు కొమ్మతో నన్ను ప్రక్షాళింపుము. నా దురితములను తొలగింపుము. నేను శుద్ధుడనగుదును, నన్ను కడుగుము. నేను మంచు కంటే తెల్లనగుదును. నన్ను నీ సంతోషాలసములతో నింపుము. అప్పుడు నీ శిక్ష వలన నలిగిపోయిన నేను మరలా హర్నింతును. నా దోషముల నుండి నీ మోమును పక్కకు త్రిప్పుకొనుము. నా పాతకములెల్లా తుడిచివేయుము. దేవా, నాలో నిర్మల హృదయమును సృజింపుము. నూతనమును స్థిరమైన మనస్సును నాలో నెలకొల్పుము. నన్ను నీ సన్నిధి నుండి గెంటివేయకము. నీ పరిశుద్ధాత్మ నాలో నుండి తీసివేయకము. నీ రక్షణానందము నాకు మరలా దయచేయము. విధేయాత్మకమైన హృదయమును నాకు ప్రసాదింపుము. నేను పాపులకు నీ మార్గం తెలియజేయుదును. వారు నీ యొద్దకు తిరిగి వత్తురు. నా రక్షకుడవైన దేవా, నన్ను రక్తపు దారము నుండి కాపాడుము. అప్పుడు నా నాలుక నీ నీతిని గూర్చి ఉత్సాహగానము చేయును. ప్రభు, నీవు నా పెదవులను విప్పుము. నేను నీ స్తుతులు ఉడికించెదను. నీవు బలుల వలన సంతృప్తి చెందెదవు. నేను దహన బలి నర్పించినచో నీవు ప్రీతి చెందెదవు. దేవా, నేనర్పించు బలి పశ్చాత్తాపూరితమైన హృదయమే. పలిగి నలిగినట్టిని వినయాత్మనైన హృదయమున నీవు నాకు ఆధారము చేయువు. నేను నెనరుతో సియోను ఆదుకొను. యెరూషలేము గోడలను పునర్సింపుము. అప్పుడు నీవు దహన బలులు, సంపూర్ణ హోమములు మొదలగు ఉచితములైన బలుల వలన సంతృప్తి చెందెదవు. అప్పుడు జనులు నీ బలిపీఠం మీద కోడెలు అర్పింతురు.